แหล่งบ่าจังยังตั๋วม่อนค่า FM 106.50 เปิดฟังแล้วถ้าทุ่ม 1 ไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำ ประจ๋ำทุกวันอาทิตย์ ปี้น้องศรัทธาอี่ป้ออี่แม่เปิดท่ารอฟัง เจื้อธรรมกำข่าว กำบ่าเก่าบ่าหลัง ประวัติกำสอนขององค์พุทธัง เอามาเล่าจ๋าเล่าอู้ เอามาจ๋าเล่าอู้ เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายการสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญวาทย์วิหารพระอารามหลวง ส่งกระจายเสียงไปเถิงวัดฝายหิน ตำบลดอยสุเทพ แล้วก็คลื่นสีขาวเพื่อชาวประชา อำเภอดอยหล่อ คลื่นห้วยตองสัก จังหวัดลำปูน ตังเวียงป่าเป้า แม่ขะจาน แล้วก็ตังเฟซบุ๊กไลฟ์ โยมแม่เรือน ชัยเงิน เจริญพรเน่อ พระปี้ ตังเมืองแป้เนาะ อันเนี้ยนะ อันนี้วัดก็ครับ เดี๋ยวอันนี้หัวเน่อ ภาษาอังกฤษละ ไอ้แสงหนุ่มจากเจียงตุงเน่อ เจริญพร ได้ไปแอ่วเจียงตุง ใค่ไปขนาดนัก ติดภารกิจนัก เดี๋ยวถ้าไปแหมครั้งจะไปแน่นอน อี่ป้ออี่แม่ตี้ฟังรายก๋านเน่อ ตี้โทรมาตะกี้นั่นเป๋นรายก๋านตี้ก่อนหน้าตะกี้นั่น เสียงของพระอาจ๋ารย์แก้วเก๋เน่อ แก้วเก๋กับเสน่ห์กาหลง คนละรูปคนละองค์ อี่ป้ออี่แม่ แต่ว่าเป๋นคู่หูดูโอ ไปเตสน์ไหนไปเตสน์ตวยกั๋น มีงานมีงานตวยกั๋น แล้วอี่ป้ออี่แม่จะแยกเสียงบ่ออกเนาะ ถ้าว่าหันตั๋วแต๊นี่จะแยกออก เพราะว่าอาจ๋ารย์แก้วเก๋น่ะเปิ้นบ่งาม เปิ้นต่ำปอกล็อกอะเนาะ แข้งนี่หมอคืบเดียวอะเนาะ ขี้ปุ๋มสวดมโลนะ ขี้ปุ๋มกับอกต่อกั๋นหั้นนะ ถ้าว่าเจ็บต๊องนี่ไปตรวจนี่ได้แผวหน้าอก ตรวจแผวปอดปู้นน่ะ อันนั้นเปิ้นคนปองาม ตี้แม่ฟังตะกี้ ตะกี้โยมแม่ศรีพันธ์ สันทรายเนาะ โทรมาตะกี้น่ะ บ่ใจ้เน่อ อี่แม่เน่อ หลายเบอร์ตะกี้ โทรสดเข้ามา อันนั้นเป๋นเสียงพระอาจ๋ารย์แก้วเก๋ ตี้อู้ใค่หัว อู้ใค่หัวอย่างผีบ้านั่นนะ อันนั้นพระอาจ๋ารย์แก้วเก๋เน่อ ครับ รัชตะครับ นมัสการครับผม เอว่าเจริญพรเน่อ โยมน้องหนาน เฮียนโยมคุณครู บ่าเดี่ยวเฮามาปะมาปบกั๋น เวลาช่วงนี้เป๋นก๋านฟังรายก๋านข่าวปื้นบ้านล้านนา จริงๆ เป๋นชั่วโมงของเจื้อธรรมกำข่าว ประวัติหรือว่าเจื้อธรรมของพระโพธิสัตว์ตี้ลงมาสร้างบารมีแต่ละจาติ อาตมาภาพจะหยิบยกมาเขียนบทประพันธ์เป๋นกำข่าวไว้ หื้ออี่ป้ออี่แม่ได้ฟังกั๋น โอ้ ลืมเสียบไมค์ก่ะเนาะ ลืมเสียบไมค์ เสียงอาจจะแปบๆ ไปหน่อยเน่อ เอาไมค์เนาะ เดี๋ยวน้องนัทปรับหื้อกำเน่อ ถ้าว่าเสียงไมค์มันออกมันชัดนะ เนี่ยแป๊บนึ่ง ลืมเสียบไมค์จ้วยเนาะ เพราะว่าถ้าเฮาบ่เสียบไมค์ อี่ป้ออี่แม่ฟังตังบ้านน่ะ เสียงมันจะดังสั่วๆ นะ เสียงเวลารถเครื่องรถยนต์หยังผ่านเนี่ยมันจะได้ยิน เสียงมันจะ เปิ้นฮ้องว่าเสียงมันบ่ตัดเสียงเนาะ ลืมเสียบไมค์ไป สุมาอภัย ดีละก่ะ เสียงดีละก่ะเนาะ อ่ะ ใจ๊ไมค์ละ วันนี้ก็ได้ขาตั้งกล้องไลฟ์สดนะ พระอาจ๋ารย์มหาสมชาติ คนละสมชาติเฮานะ อันนี้สมชาติอำเภอแม่สวย พระมหาสมชาติ เอามาถวาย ก็เลยอนุโมทนาเน่อ พระอาจ๋ารย์เปิ้นก็เก่งนะ เปิ้นเป๋นมหาประโยค 5 ประโยค 6 แต่ว่ามือเปิ้นมีสองข้างนะ แขนเปิ้นบ่มีตึงสองข้าง มีตั้งแต่ลุ่มศอกน้อยเดียวอันน่ะ นั่นน่ะ อันนั้นเปิ้นเก่ง อิเล็กทรอนิกส์ทุกอย่าง กราบขอบพระคุณพระอาจ๋ารย์เน่อ ตี้เอาขาตั้งกล้องไลฟ์สดมาถวาย กราบขอบพระคุณพระอาจ๋ารย์นักๆ เน่อ แล้วโยมแม่อวยนงเน่อ ตี้ติดต๋ามนี่ แล้วโยมแม่เพ็ญศรี ศรีสุทธะ ตางเฟซบุ๊กไลฟ์นะ ตางธีรพงษ์ พระอาจ๋ารย์ก่ะ พระอาจ๋ารย์ธีรพงษ์เนาะ ภาษาอังกฤษ ถ้าอ่านถูกพ่องบ่ถูกพ่องก็สุมาเต๊อะ มันตกอังกฤษหน่อย แต่ปออ่านได้เนาะ แหมต๋นกับพระอ่าน พระปี๋เณรตางเมืองงาวเนาะ อันนี้วัดเนาะ อันนี้ก็อ่านได้พ่องเนาะ อาจจะถูกๆ ผิด ถูกๆ ผิดๆ สุมาอภัยอี่ป้ออี่แม่ วันนี้เป๋นต๋อนสุดท้าย ต๋อนอวสานของจ๋ำปาสีต้นเนาะ มี 12 บท บท 12 คือต๋อนสุดท้ายของพระโพธิสัตว์ตี้ได้มาสร้างบารมี วันนี้จะได้อู้ละต๋อนอวสาน เรื่องต่อไปจากนี้สัปดาห์หน้าก็จะเป๋นเรื่องของก๋ำกาดำ โอ้ ม่วนเน่อ แต่งตวยกับใค่หัวตวย แต่งตวยกับ มันมีทั้งตลกและมีเศร้า เรื่องก๋ำกาดำนะ ของหน่อโพธิสัตว์ พระอาจ๋ารย์ดนุพล แก้วเก๋ สดมาผ่อนี่ ตะกี้เปิ้นโทรมานี่สามสี่สาย พระอาจ๋ารย์เปิ้นหลงเสียง เปิ้นว่าอาจ๋ารย์รูปใดเป๋นรูปใดบ่ฮู้ เออ ผ่อเต๊อะ ต๋นตี้บ่งามนี่ก็ตี้ขี้ปุ๋มสวดๆ หน่อยอะ ผ่อตำผ่ออย่างข้าวมันห่อ 5 บาทนี่นะ อย่างข้าวมันปิ้งห่อ 5 บาทนี่ หั้นน่ะ แก้วเก๋ เสียงมันตึงจะอันอะ คนปากดัง คนปากดังขี้ใค่หัว มันตึง อี่แม่เปิ้นโทรมาลำตะกี้ ตังเจียงใหม่ ตังหลายตี้หลายตางนะ พระอาจ๋ารย์เนาะ โยมแม่ศรีพันธุ์ตวยตะกี้นะ เอา มาเดี๋ยวเฮามาฟังเรื่องเจ้าจ๋ำปาสี่ต๋น ต๋อนตี้ได้ไปตวยหาละ ไปตวยหาเมีย ตี้ได้ ตี้พญายักษ์ลักไป สุดท้ายมาตวยหา ปะใส่ลูกสองคน ลูกของเมียคนตี้นึ่ง ลูกของเมียคนตี้สอง กำนั้นเจ้าเพชรราชจะไปกราบสุมาอภัย และกราบขอโต้ษป้อพระฤๅษีตี้เอาลูกเปิ้นไปหายโล หายตั๋วเดียวบ่ปอนะ หายองค์เดียวบ่ปอ เพราะก่ำลังประมาณอุ้มต๊องได้ 3 เดือนป๋าย ไปหายเหีย ก็เลยเป๋นน้ำไห้น้ำฮ้องไห้หาเมีย เดี๋ยวนี้มาปะตึงลูกละ มาปะตึงเมียละ จะเข้าไปกราบป้อพระฤๅษี แต่กำนี้จะไปทวงบัลลังก์คืนละ ทวงบัลลังก์คืน ชิงบัลลังก์คืน เพราะแม่ตี้โดนขับไล่ออกมาจากในเวียงในวังต๋อนครั้งนั้น แม่ผู้ถูกโดนกระทำ โดนฆ่า โดนบุบ โดนตี๋ โดนซ้อมเนาะ ตี้ว่าไปเลี้ยงหมู ไปเป๋นขี้ข้าจ่าหมู หื้อเจ้าพญานางสิงกี นางสิงกีได้เป๋นคนทำร้าย หรือว่าใส่ร้ายป้ายสี จะเป๋นอย่างใดในต๋อนตี้ 12 อี่ป้ออี่แม่เน่อ ฟังกั๋นไป บทตี้ 12 ลองฟังต่อท้าย เมื่อพระตี้ไว้หน่อลาส่งคุณ บุญเก่าต่อต้า กำเจ้าหายสูญ เหมือนได้วิตูลยังแสงดวงแก้ว ปบลูกสายต๋า มีใจ๋ผ่องแผ้วกับเมียแป้งตี้ฮัก ปากั๋นเข้าไปยังในสำนัก ไหว้พระป้อเจ้าดงคา ขอกราบน้อม แต่งสมบุพา ว่าข้าเข้ามาก้มกราบหวั่นไหว เนี่ย เจ้าเพชรราชเข้าไปหาป้อพระฤๅษี เกิดความสลด ตุ๊กใจ๋โลด ต๋อนตี้ว่าไปตวยหาเมีย จะไปกราบขอสุมาอภัยป้อพระฤๅษีตี้ว่า เอาลูกเปิ้นไปหายเนาะ มาเดี๋ยวนี้ป้อ ลูกของเปิ้นน่ะ ลูกกะปิ๊กมาอยู่กับป้อพระฤๅษีละ ก็เลยเข้ามากราบสุมาอภัยแป๋งขันธ์ห้าสุมา เข้าไปหวั่นไหว ตี้ฮักษายังลูกป้อบ่ได้หาย เมินไปแว่นแควน บัดเดี๋ยวนี้มา ต่อหน้ามิ่งแม่น ปอยกโต้ษหื้อบุตรดา ลวดก้มกราบนบ ฤๅษีดงนา เรื่องราวผ่านมา ฮู้แจ้งถี่ถ้อย ป้อพระฤๅษี ก็อู้จ๋าถ้อย มันเป๋นเรื่องรอยผ่านพ้น กำเจ้าลูกเหย เดี๋ยวนี้ล้ำล้น หมดจากสิ่งอันพญา ป้อบ่คิดติสินโตสา อนุญาตาโปคำต่อเจ้า นี่ อนุญาตป๋งกำต่อเจ้า อ้อ ไปพิมพ์ว่าปก พิมพ์ตวยแก้ตวย อี่ป้อแม่ เพราะว่าแต่ง มันแต่งโวยเนาะ แต่ก็พิมพ์ผิด ก็เลยป้อฤๅษีว่า โอ้ เพชรราชเหย คนเฮาย่อมมีกรรม บ่ว่าคนเฮาเกิดมา บ่ว่าคนตุ๊กข์ บ่ว่าคนรวย บ่ว่าคนจ๋น เป๋นสมณะชีพราหมณ์ แม่นแต่ป้อฤๅษีอยู่ในป่าก็ย่อมมีกรรม คนเฮานี่หลีกกรรมบ่ป๊นสักคนลูกเหย นี่ กรรมคนเฮาเนี่ย กรรมมันมีหลายอย่าง กรรมบ่าซั่ว กรรมบ่าวาง คนเฮามีกรรม บุพกรรมคนเฮามันต่างกั๋น เฮามีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นเรื่องราวต่อไปเนี่ย หื้อคนเฮามนุษย์อยู่ในโลกมนุษย์ตี้อัตคัดก็มี ร่ำรวยก็มี แบบเปิ้นฮ้องว่าคนดุลภาพ ก็คือเป๋นพิกลพิการก็มี อันนี้มันเรื่องของกรรมลูกเหย เป๋นหยังละ สิ่งตี้มันผ่านป๊นไปก็เหมือนกับหลับฝันหันลูก เฮาตื่นมาก็ส่วงละ ป้อบ่ว่าหยังเน่อ ป้อมว่าหยัง ปงกำปงจิตปงใจ๋ ปงอาไฟหื้อลูกหื้อเต้าหมด เป๋นหยังก็หมดใส่ไว้เยียะนะลูกเน่อ เฮ้อ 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 ลอ พระฤๅษีใค่หัว อนุญาตา ปงกำต่อเจ้า เมื่อสี่จอมองค์ ได้นั่งน้อมเฝ้า กล่าวเถิงเรื่องราวเลวร้าย อยู่ฮับใซ้ซอย องค์ลอยปอไท้ ปอจวบได้วันเดือน ขอลาปอฮัก ตี้ทรงเสถียร จากไปสู่เฮือนพันธะยักษ์กา โล จะปิ๊กไปอยู่นะ ปิ๊กไปไหน ปิ๊กไปหาเมียก่ะ เมียคนตี้สองน่ะ แม่ของอุสาราช คือนางอุสามาลา ตี้พันธะยักษ์ตี้ว่าลักเอานางปทุมมาไปนะ ในครั้งนั้นก็จะปิ๊กไปเอาเมียก่ะ จะไปปิ๊กไปหาบ้านป้อแหมกำ พันธะยักษ์กา เมียสองลูกเย็น ตี้ได้จากนา อุสามาลารวมลัก อุสาราชเขามีพำนัก คงกองหาข้าคืนวันฮู้ข่าวแล้ว ฮู้ข่าวแล้วนั้น จะจากลูกบุญปัน ถามทุกคืนวัน หื้อปิ๊กสู่ห้อง เมียคนสองก็ถามลูก บ่ได้อ้ายปิ๊กจะปิ๊กไปตวยหาเมียแล้ว หื้อปิ๊กมาเอาน้องตวยเด้อ หื้อหาผัว เมื่อเข้าใจ๋หมาย องค์ผายตอบปองว่า สมควรดีลูกหลัก หื้อปากั๋นไป ปิ๊กห้องสำนัก หื้ออยู่พร้อมหน้าดารา ควรก๋านปกครอง ต๋ามจ้องภาษา ปาเอาภรรยาและสองลูกเต้า ไปเต๊อะหลานเหย ไวเลยล่วงเข้า มีสำเนาแม่นตาด เมื่อเข้าใจ๋เป๋นตี้แน่ชัด ก็ลาละสีเจ้าต๋า ปากั๋นพรากย้าย ปิ๊กไต่เกหา เมืองปาลา พันธะยักษ์กา หลานจะไปแล้วนะพระเจ้าต๋า อิโลตั๋ว ป้อฤๅษีก็ปันปอน แม่นว่าหลานจะไป ต๋าจะปันปอนใจ๋หื้อหลานน้อย อย่าอีกี้เขาเล่นนั่นนะ พระเจ้าต๋าก็ปันจุกปันปอน ไปเต๊อะลูก ไปลำลิลำไล คนเฮาสังขารมันแก่ไปตึงวันตึงวัน ไปเอาเหีย ปิ๊กไปหาเมีย นางอุสาราชเหีย อุสามาลาเหีย ปาอุสาราช ปาไปหาแม่มันเหีย แล้วก็หื้อลูกปิ๊กไปเมืองจักขินเหียเน่อ ป้อกับแม่ก็กองหา เนี่ย เพราะมันมีตวยกั๋นสี่ห้าเมืองลูก เมืองนางคำกองหำโล ตี้นกยักษ์ลักไปกิ๋นหำโล ฟื้นละ ก็ปัดป้อปัดแม่มาอายุปอ 30-40 ละ ก็จะปิ๊กไปหาป้อหาแม่หำโล นี่ ปิ๊กไต่เกหา เมืองปาลา พันธะยักษ์กา คนตังหลาย ต่างก็พร้อมหน้า ส่วนเสเฮฮาเป่าฮ้อง เหล่าเสนาหาร ยักษ์มันแส่ซ้อง สนุกตื่นต้องหลายไป มีก๋านละเล่น ต้อนฮับม่วนใจ๋ องค์ภูวนัย เพชรราชเจ้า แล้วต้อนฮับพญายักษ์ตังหลายก็ตี๋ก้องตี๋ก๋อง โห่ขวยบ้านขวยเมือง อ้าว โห่หมู่เฮา ไอ้ละ ต้อนฟ้อนดับฟ้อนเจิงกั๋นต้อนฮับเจ้าเพชรราช กับตึงทูลขวัญนารีปิ่นเกล้า สององค์เล่าลูกฮัก ม่วนทั่วกั๋นปาลาเขตยักษ์ จ้อยซออุ้มเล่นกั๋นไป 3 วัน 3 มื้อ ลูก โต โต เอาซอมาตึง 3 วันก่อนลอ มีหมดดนตรีหนังลิเกโขน ยามบ่าเดี่ยวนะเอ้เนาะ เต้าซอตึงสามวง เอาวงใดดังๆ มา วงไหนดังๆ กลับมากั๋นเนี่ย ตำบลใด 3 วัน 3 มื้อ บ่ว่าหนใน ตำบลใดก็มาฮับต้อน ร้อยเอ็ดหัวเมือง ไหลมาหลิ่งคอน ยินดีกล่าววอนบ่ละ ป๊นก๋านจัดงานตี้ต้อนฮับพระ ถัดจากนั้นได้บ่นาน เจ้าเพชรราชกึ๊ดเถิงเหตุก๋ารณ์ ว่าเจ้าผู้บานมารดาแม่เจ้า ต้านคงกองหา ยังตั๋วลูกเต้า ฝงออกมานานยิ่งนัก ปอไขว่ 7 ปี๋ มียังลูกฮัก หลานน้อยๆ สองหล้า จิ่งจวนเมียเก๊า กับเจ้าสองขา อุสามาลา เมียถัดร่วมห้อง ว่ากูปี้คิดเถิง ในใจ๋จ้องจ้อง บ้านเมืองปกครองปอออดเต้า เจ้าเพชรราชก็เลยมาอู้ กำหัวเข่าอู้เถิงสองเมียก็ โอ้ อุสามาลาเฮ้ย เจ้าเสด็จพี่ เนาะ แล้วก็อันนี้เฮ้ย ปทุมมา ไกรสรเฮ้ย ว่าได้เจ้าเสด็จปี้ บ่าเดี่ยวเนี่ย อันใดเฮาก็มีหมด กูปี้อะ ออกจากบ้านจากเมืองมา จากเมืองปัญจา ละแม่กองคำไว้หั้นอยู่กับป้อ ได้ 7 ปี๋ มาตวยหาเจ้าเนี่ย ได้ลูกมาแหมสองคน กูปี้ว่า เพราะว่าในกำโบราณเปิ้นฮ้องว่ากูปี้นะ กูปี้ หรือว่าเจ้าปี้ เจ้าปี้ว่าเฮาปิ๊กไปบ่ ไปกราบ ไปไหว้ ไปสา ไปสุมาลาโต้ษห่อน กูปี้ก็ออกมาหลายปี๋หลายเดือน 7 ปี๋ ลูกพอเป๋นบ่าวน้อยละเนี่ย ตายายก็ใค่หัน ไป เฮาปากั๋นไป ใส่ห้าหกคนกั๋นเนาะ เออ ห้าคน เมียสอง ป้อนึ่ง แล้วก็ลูกแหมสอง ห้าคนก็ปากั๋นไป ก็ไปกับเจ้าปี้เหย กั๋นว่าเฮาจะไปนี่มันบ่ยาก กำเดียวเต้าอั้น นี่ บ้านเมืองปกครองป้อเต้า เมืองปัญจาลา จากมาแต่เล่าละสองเฒ่าหนที จุลนีป้อ กับมเหสี แม่เตวี คำกองต่างห้อง เต้าจุลนีกับแม่คำกองลูก ว่าแหม 7 วัน อันนี้แม่นถูกต้อง ปี้จักสะลำลองสีไทย สองลูก สองเมีย เดินตางฝากย้าย ไปกราบทูลไหว้บิดา ต้านคงอึกนึก เสียงตี้กองหา ปี้จักปาก๋านเตียวเดี่ยวดัน โยมแม่สมศรีใจบุญ สาธุเน่อโยมแม่เน่อ อาจ๋ารย์อนิวัฒน์เนาะ แล้วก็ป้อพิมพ์มิ้ว น้องนิสา อันนี้ป้อ น้องนิสาจังซอ พระอาจ๋ารย์พนวัฒน์กั๋นเนาะ และเณรน้อยเจ้าปัญญา ไหว้สานะครับเน่อ ก็ปากั๋นไปเนี่ย ค่อย 7 วันแล้วเนาะ ต๋ามนัดหมาย ตั๋วเสียงตี้กองหา กูปี้จักปากั๋นเตียวเดี่ยวดัน เมื่อนัดหมายกั๋น มาเถิงขีดขั้นค่อย 7 วัน มาพร้อมต่างต่อสะเปา เสนาข้าน้อม สาวจีแวดอ้อมหลายไป นึกว่าตึงนางกล่อมใจ๋ คืนสู่น้ำใส สะเปาเฮือใบ ตวยน้ำตากว้าง ล่องสะเปาก่อนไปแล้ว วื้อ วื้อ โล ป่อยลอยไหล ต๋ามใจ๋ใฝ่อ้าง เมื่อเดินตางโดยน้ำ ปอเกิ่งเดือนปาย เวลาล่วงล้ำ บ่มีเหตุข้องอันใด เต้าว่ากุมารสองเจ้าจอมไข่ ก็เหาะเล่นไปสนุกตื่นต้อง ป้อกับแม่ขี่เฮือไป ลูกสองคนก็ปากั๋นเหาะเหินเดินฟ้ากั๋นโล เล่นกั๋น เขาเป๋นเด็กขา บ่อยู่จ้องจ้อง หันแต่น้ำนองหวาดว่า มีแต่สมุทรกับตึงแผ่นฟ้า บ่หันตางหน้าหลังใด เขาเล่นบ่ก้าย เยียะต๋ามเปิงใจ๋ เสียผ่านเลยไป เถิงเมืองนึ่งหั้น เป๋นเมืองป้อลุง บ่ฮู้ขี้คร้าน เมื่อเดิมนั้นก่อนเก่า เจ้าเพชรราช เปิ้นมีปี้อ้ายสามคนโล จ๋ำปาสีต้นบ่ เจ้าสุวรรณราช เจ้าเจตราชนี่ ละ สามคน สี่คน ตึงเจ้าเพชรราช ผ่านไปเมืองป้อลุงก่ะ อ้ายของป้อ คานเฮือไปบ่ฮู้ก่ะ เหาะเล่นก่ะ โซ่ซ่า โซ่ซ่า เหาะไปเหาะมา ต่างคนต่างมีลูกโล หมู่นั้นนะ ลูกของป้อลุงสอง ป้อลุงสาม ป้อลุงก็มีลูก มันเป๋นจาใดละอ่อนใผตี้ไหน มันลึกใบ้ลึกเหง้านี่หา มาเหาะบนหัวบนเกล้ากู ปราสาทกูน่ะ ทีแรกกูนึกว่านกว่าฮุ่งว่าแหลว เป๋นว่าคนมันละอ่อนบ้านไหนเมืองไหนบ่า จะตวยซับสักกำลอ อ่อนวันนั้นก็ตวยกั๋นมา ก็บ่ฮู้กั๋นเป๋นปี้น้องกั๋นโล บ่ฮู้เป๋นลูกปี้ลูกน้องกั๋น เมืองป้อลุงบ่ฮู้ขี้คร้าน เมื่อเดิมนั้นก่อนเก่า เจตราชอันลูกทวนเก๊า อ้ายของป้อเจ้าบิดา สุวรรณราช ปิตราช ถ้าเปิ้นมีศักดาเป๋นลุงของเจ้า ต่างก็มียังบุตราลูกเต้า เขามีสำเนาพร้อมพรรค เล่นตวยกั๋นต่างห้องสำนัก เพราะเมืองบ่ไก๋ ไก๋ปานใด ลูกป้อลุงนั้น อายุครรภ์ไม้มอก สององค์จายลามแล้วเด็กน้อย เจ้าเหาะเล่นกั๋น บ่ฮู้ตี้ถ้อย หันสามนงไวฝั่งน้ำ หมายจะหยอกกั๋นเร็วปันบ่ค้าน เหาะสานแต่งขึ้นไปมา สามจายหน่อไท้ หันบ่จับต๋า กูลูกพญาสังกาปุนอี ตัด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  จิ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  ไอ้สองคนนี่เป๋นใผ ลูกใผหลานใผวะ มาลึกใบ้ลึกเหง้า มาเหาะผ่านหัวผ่านเกล้ากูโซซ่าโซซ่านี่นะ นี่โล แล้วจะตวยซับกำก่อนโล อันเหาะขึ้นไปก่ะ กูลูกพญาสังกาปุนอี มาบินข้ามหัวบ่กั๋วป๊นปี้ ธรรมมีฤทธีอันละ เด่นป่าเมียงเจริญพรเน่อ โยมปี้หนานเน่อ แล้วก็ปี้ไก่เนาะ โยมปี้ฟังอยู่เน่อเจ้า สาธุเน่อ มันมีฤทธีอันละ สามเจ้ากุมารก็เข้าต่อสะ เขาก็ต่อสะ เข้าตอบโต้ตันใด สายฟ้าอาวุธ แฮงดังสั่นไหว อะไรทำไมคนปอสะดุ้ง โล พ่องก็มีธนู สิงห์ พ่องก็มีดาบสะหลีกัญไชยโล พ่องก็มีนิ้วเพชรโล จี้ใส่กั๋นวืดตึ้ม วืดตึ้ม เท่าเหลียกับตี้เปิ้นฮบกั๋น ชายแดนไทยเนี่ย เขมรกับไทยเหลียนั่นก็นี่นะ สู้กั๋นกะตุ้มตั้มตุ้มตั้ม หายจะใดนี่ โล หมู่นั้นก็กึ๊ดกะใผมาวางระเบิด ใผมมาเอาอาร์พีจี อาร์พีจี อากมอากา ฟอมฮอก ไอ้หลอกกิฟเฟน ยิงกั๋นล่มๆ ล่ำๆ โอ้ ทันสมัยเหียน้อย อี่ป้ออี่แม่เนาะ ยิงกั๋นปอสะดุ้งสะเด็น ป้อละอ่อนก็สะดุ้งกะ เฮ้ย ต๋ายแล้ว เมืองกูจะมาแตกมาบาง คนตี้ไหนบ่า อย่ามาดุมาสวกมากะ ตวยกะ ตวยก่อนลูกมากะ นี่ สายฟ้าอาวุธแฮงดังสั่นไหว อะไรทำไมคนปอสะดุ้ง ห้าหน่อกุมารตี๋กั๋นหยาบยุง ต่างก็ลังลุงบอกกั๋น เมื่อเสียงฮบกั๋น สะบั้นสะต้าน ไขว่เมืองไขว่บ้านปะลา สี่องค์จ๋ำปา ก็ฮกวิ่งหาเป๋นห่วงบุตรดา กั๋วมีภัยต้อง เนาะ ความเป๋นป้อเป๋นแม่ก็ย่อมฮัก ย่อมอาลัยใจ๋คอง ก็ โอ้ ต๋ายแล้ว ลูกกูไปตี๋กับยักษ์กับเย็นในหมู่ละ ต๋าย ขะใจ๋ ขะใจ๋ละ ฮกกั๋นมากั๋นเต้าโด กั๋วภัยมาต้อง ขะเนขะนา จ๋ำปาสีป้อง ขะเนขะนา เดี๋ยวก่อน มันตกไปพิมพ์ไว้ ขะเนขะนา จ๋ำปาสีป้อง ร่วมต้องกั๋นมาเมื่อเก๊า หันปี้น้องต๋น ก็โยนวิ่งเป้าว่า หยุด หยุด เจ้ากุมาร เฮ้ย อะหยังกั๋น สูมาตี๋กั๋นละอ่อนบ่นี่ ว่าหยุดหยุดเจ้ากุมาร ปี้น้องกั๋นแต๊สังมาตี๋กั๋น คัดค้านต้านขวัญเอิ้นใส่จ๋นจ๋น ย่างนะ ย่าง ย่างนี่จะได้หันฮ้ายนะ หยุด โอ้ สี่กุมารป้อ ปะใส่ห้ากุมารลูก สั่งย่างทันทีทันใดก็สั่งจอดเลยก่ะ เอิ้นใส่จ๋นจ๋น เพชรราชองค์ หันลุล่วงป๊น ก็ไหว้สามคนปี้ไทย เล่าเก๊าเล่าไป ฟังบ่ไล่ ตี้น้องลาได้ผ่านมา เขาฮู้เยียงเก๊า น้องเนาพาต๋า ได้เล่าเวลา ตี้น้องบอกอู้ เลยเล่าเก๊าหื้อฟังว่าตี้น้องมาตวยหาเมียนั่นเนาะ เออ มาตวยหาออกบ้านออกเมืองนั่นเนาะ มาตวยหาเมีย เอา ปี้อ้ายก็ฟังก็ โอ้ เป๋นจาอั้นกาอั้น เป๋นหยัง เฮาปิ๊กไป เป๋นหยัง เป๋นหยัง อ้ายจะตวยไปแอ่วหาอี่แม่ อ้อ โอ้ อ้ายก็บ่ได้ไปแอ่วหานี่เมินละ เพชรราช ปิตราชนะ เจตราช สุวรรณราช อ้าว ต่างคนก็ต่างจะไปหาแม่ละ แม่อัน แม่กองคำนั่นนะ ในเล่าเวลาตี้น้องบอกโอ้ ว่าเป๋นว่าต๋ายายยังสองกิ๋นกู้ เมืองจักขินนกยักษ์ ฟื้นกลับคืนมาเป๋นเมืองสำนักดีแล้ว น้องอ้ายใจ๋เดียว ดู เล่าแผวปุ้นนะ เจ้าเพชรราชเล่าว่าบ่ใจ้กับป้อกับแม่เฮานะ ยังอ้ายเหย ต๋ากับยายของเฮาน่ะเนี่ย ป้อม่อนแม่ม่อนของละอ่อนห้าคนเนี่ย ยังอยู่นะ แต่ก่อนตี้ว่านกยักษ์เอาไปกิ๋นน่ะ ผมไปจ้วยฟื้นคืนเมืองหมดน่ะ อี่อ้ายเหย เนี่ย น่ะ บอกหื้ออ้ายสามคน อีกก็ดีก่ะ โอ้ แม่เฮาได้ เฮา อายุเฮาปอ 20 ป๋ายมานี่ละ แม่เฮาปอ 40 บ่ได้หันหน้าต๋า บ่ได้หันหน้ายาย บ่หันหน้าป้อหน้าแม่เปิ้น ไป เฮาไป เฮาไป เฮาไปตวยกั๋น จะจวนเอาป้อไปหาแม่ ไปหาเอาป้อเอาแม่เนี่ย ไปแอ่วหาต๋าหายาย นี่ ดีแล้วน้องอ้ายใจ๋เดียว ดังอี้แม่นแต๊ ตกห้องว่างเปล่า ปี้จะก้อยเตียวไปตวยน้องเนา ปาลูกปาเมีย นี่ไปเข้าเฝ้าองค์ปิตุหลงป้อฟ้า เมื่อฮู้กำกั๋น สามเจ้ามิงลาก็พร้อมออกหน้ากั๋นไป สู่เมืองปัญจาโดยความตั้งใจ๋ เมื่อเถิงเวียงใจ๋เกิ่งเดือนป๋ายค่อน คนต่างตื่นกั๋นออกมาฮับต้อนในพระนครเมื่อนั้น สะเปาเฮือลอยไปเถิงเจียงจันทน์ สี่เจ้าต่อคันกั๋นมา จุงเมียอุ้มลูก เข้าไปทูลสา สองเจ้าราจาวันตากราบก้ม โล สี่ลูกเนาะ จ๋ำปาสี่ต้น สี่คน พ่องกะจุงลูก พ่องกะอุ้มลูกเนี่ย พ่องกำลังน้อยก็มีโล หลานห้าคนไปหาต๋ากับยาย เออ ไปหาอันปู่กับย่ากั๋นเนาะ หาต๋ากับยายนี่คือป้อของป้อของแม่ อันนี้ป้อของแม่ ก็เลยเป๋นปู่กับย่า ต๋ากับยาย เอาว่ากั๋นไป เอาจูงกั๋นไปโล จูงเมียอุ้มลูกเข้าไปทูลสา สองเจ้าราจาวันตากราบก้ม ต่างก็ดีใจ๋ ภายในเลือกลม ถวายบังคมแม่เก๊า หลานโผเข้าหาน้ำต๋าล้นเต้า คำกองแม่เจ้าปีญาจุลนีเต้า ก็ทรงหันนาสา ว่ามา มา มา ปู่ต๋าขออุ้ม โอ้ หลานปู่เอ้ย เป๋นว่าปออายุปอจะ 10 ขวบ ปอเป๋นบ่าวเป๋นแถวขึ้นมาละ มา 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 ปู่ขออุ้มหน่อยละ โอ้ แม่ย่าขออุ้มหน่อยละ หอมผวด ผวด ผวดนี่ ว่าลูกปอพระหมานหลานสำฮ้ายคนเฮาน่ะ ความฮักโล ว่ามา มา มา ปู่ต๋าขออุ้ม ห้าหลานกุมาร หื้อปู่หอบตุ้ม กับตึงแม่ย่าคึกคัก คนตังหลายในห้องสำนัก ก็ยิ้มแย้มหน้าสุขบาน ถามข่าวเล่าสุข เอามาขยาย เมือง ต้านจะได้เหมือนกั๋นก่อเจ้า โลเสนามาตย์ตังหลาย ต่างมาตวยละ โอ้ ปุ้งปุ้นจะได้พ่อง เยียะนากี่เตื้อ นี่โล ปูกยังพ่อง สวนสวนไฮ่ไฮ่ ถามกั๋นกะ ต่างคนต่างกวยหันกั๋นโล เมืองต้านจะได้เหมือนกั๋นก่อเจ้า เหล่าเสนาหารติดต๋ามต้องเต้า เมืองเปิ้นเมืองเฮาคึกคัก จ๋าเซ็งกั๋น ม่วนงันสำนัก ได้ปบปะหน้าบรรยาย เจ้าเพชรราชก็บอกคิงฝาย คำก๋องย่านายของหลานตังห้า เมื่อลูกจะผจญ ปัดภาคเมียข้า ปทุมมาเมื่อนั้น ก็เลยถามว่า โอ้ แม่ย่าคำก๋องแม่เหย ลูกจะเล่าหื้อฟังเน่อ บัดเดี๋ยวนี้ลูกได้ไปฟื้นบ้านฟื้นเมือง เมืองไหนลูกเหย เมืองไหนตังไหน ก็เมืองของตี้แม่เกิดมาน่ะ เมืองของแม่คำก๋องน่ะกะ ฮะ ปู่กับย่ายังอยู่กะ โอ้ ผมฟื้นขึ้นมาหมด ได้ยินอั้นปุ๊บ นางก็น้ำต๋าไหลลัวะลัวะลอ เพราะว่านางเข้าไปอยู่ในก๋องน่ะ เมื่ออายุ 16 มาตกเป๋นเมียของเจ้าอันจุลนีแหม เต้าว่ามีลูก มีลูกปอมีหลาน เมืองตี้พรากจากมาน่ะเป๋นเมืองร้าง เมืองเก่า เมืองถล่มทลายโล นกยักษ์ยับไปกิ๋น ก็เลยดีใจ๋ ก็ได้ฟังลูกอู้น้ำต๋านี่ไหล โถ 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 ตึงเอาอยู่ละ เอาผ้าแจงเขาเจ็ดไหนก็ได้ นี่น้ำต๋าไหลมาอยู่นี่ เจ้าเพชรราชก็บอกคิงฝาย คำก๋องย่านายของหลานตังห้า เมื่อลูกผจญ ปัดภาคเมียข้า ปทุมมาเมื่อนั้น ลงไปเถิงเขตเมืองเจียงจั้น ต๋ายายของข้าลูกนาย เมืองจักขิน ตี้คนล้มต๋าย มีนกผีพายยับกิ๋นเลี้ยงไส้ บัดเดี๋ยวนี้นา ลูกลาบอกหื้อ คนตี้วำวายก่อนนั้น กลับคืนหนเป๋นคนตี้สั้น ข้าฮู้ขีดขั้นหนาวแนว เป๋นต๋ากับยาย ลูกนี่ไปแผ้ว เถิงเปิ้นถามแนวแนว ใค่หันลูกเต้า นี่ ว่าปทุมมา คำก๋องแม่เจ้าจะต๋าย ก้ายังบ่ฮู้ ข้านี้บอกปาน ว่าเจ้ากิ๋นกู้เป๋นลูกแม่เจ้าผาดา วันหน้าหลานไท้จักปามาหา หลานหื้อสัญญาต๋ายายตี้ถ้อย เมื่อแม่คำก๋องได้ฟังลูกน้อย ไขแนวลอยเงื่อนไว้ น้ำต๋านางปังลงพายฟ้าย ทราบข่าวฮู้ได้มารดา ว่าปาแม่ไท้ เข้าไปเต๊อะนา ใค่หันบิดามาต๋าสองผู้ ว่าลูกเหย เจ้าแป้งกิ๋นกู้ เกิดมาก้ำจู๋แต๊แต๊ อู้ย ใค่ใจ๋ปาแม่ไปเต๊อะลูกเหย แม่ใค่หัน ต๋ากับยายใค่หันแม่ของแม่เนี่ย โอ้ย เป๋นนาบุญอย่างเก่าอย่างหลังแต๊ ลูกแม่ยังมาเก่งกล้าสามารถ ตกระกำลำบาก แม่ก็ตุ๊กข์ยากทันว่าปอจะดีต๋าย ก็มาจ้วยแม่หื้อปิ๊กฟื้นคืนมาเนี่ย คนเฮาเปิ้นว่าสามปงสามกิ่ว คือจะต๋าชีวิตคนเฮาโลก คนเฮาเนี่ยสามปงสามกิ่ว ถ้าว่าภาษาฝรั่งเปิ้นว่าสามเจเนอเรชั่น คือว่าคนเฮาเนี่ยย่อมจะตุ๊กข์ แล้วก็ย่อมจะคืนมาดี มีขึ้นมา มีขึ้นมาแล้วบ่เจียมตั๋ว บ่อึดฮู้หัวไว้ บ่ตั้งใจ๋ไว้ ปิ๊กไปตุ๊กข์แหมรอบ กำนั้นจะฮู้ว่า โอ้ คนเฮาเนี่ย ตุ๊กข์แล้วก็มี แล้วก็ตุ๊กข์แล้วก็มี เปิ้นฮ้องสามปงสามกิ่ว คนเฮามันย่อมจักเกิดขึ้นมากับคนมนุษย์ นางคำก๋องเนี่ย สุขมาก่อนลูก เป๋นลูกเจ้าเมือง ตุ๊กข์ก็คือบ้านเมืองต๋าย เกิดความล่มจ๋ม ถล่มทลาย ตุ๊กข์ครั้งนึ่งแล้วนะ มาได้สุขครั้งสอง สุขครั้งตี้สอง คือหยัง ปิ๊กมาได้ครองบ้านครองเมืองลูก กับเต้าจุลนี แต่ว่าถูกเมียเก่าทำร้ายลูก ปุ๊บตี๋ตบหน้า ใส่ความว่าไปมีจู้มีเจิงกับสุนัข โดนไล่ไปเลี้ยงหมูแหม นี่ โดนบุบ โดนเฆี่ยน โดนตี๋ เยียะกั๋นตะล่อนตะล่อนตึง 16 ปี๋ ตุ๊กครั้งนั้นเกือบต๋าย ลูกตี้หายไปน่ะ เจ้ากำกาดำ เจ้ากำกาดำอะ ก่ำลังเขียนไว้ ก่ำลังมาลำในเรื่องนี้แหมอะ เจ้าจ๋ำปาสี่ต้น ปิ๊กขึ้นมา เอาแม่คืนมานั่งบัลลังก์เหมือนเดิม นี่ แล้วก็ไล่นางเมียน้อยของป้อเนี่ยไปเลี้ยงหมูแตนไป นี่ ลำเดียวมีความสุข มีความสุขแล้ว เดี๋ยวจะความสุขจะทวีคูณขึ้นแหม คือหยัง จะปิ๊กไปได้หันหน้าป้อหน้าแม่ตี้ต๋ายละไปแต่เมินละ อายุปอ 60 70 ละ นี่คนเฮาเปิ้นว่าสามปงสามกิ่ว ฟังแล้วมันย่อมจะเกิดประโยชน์นะ อี่ป้ออี่แม่นะ ฟังแล้วจะได้สาระ ฟังแล้วจะได้ประโยชน์ ในธรรมะย่อมสอน ในสอดแทรกในกำสอนอยู่ในหั้นหมด คนเฮาฟังเอาม่วนได้ก็คือม่วน ฟังเอาเนื้อเรื่องก็คือมันได้ก็ได้เนื้อเรื่อง ฟังแล้วจ๋ำเนื้อเรื่องได้ก็จ๋ำแค่เนื้อเรื่อง ฟังแล้วเฮาแยกแยะวิเคราะห์ออกมา อ๋อ มันเป๋นจาอี้ กำสอนมันก็ย่อมมีอยู่ในหลัก เปิ้นฮ้องว่าธรรมตี้เป๋นฮ้องว่าธรรมเจื้อธรรมข่าว อันนี้กั๋นละจะ โอ้ เอาปาอี่แม่ไปเต๊อะ อี่แม่ก็ใค่ฮู้ อี่แม่ก็ใค่หัน เอา อู้ตวยก็กัดอกตวยไห้ตึ้มย่าง ตวงน้ำต๋าได้เป๋นสามปิ๊บปู้นกะเนาะ ว่าลูกเหยเจ้าแปงกิ๋นกู้ เกิดมาก้ำจู๋แต๊แต๊ มีชัยชนะผาบสู้เอาแป๊ จ้วยแก้สิ่งร้ายภัยยา เมื่อนั้นแล้ว หน่อแก้วสายต๋า ก็สู่มรรคาปากั๋นออกหน้า ป้อแม่สองเครือกับตังลูกหล้า สี่กุมมาลาคินรัก หลานน้อยหาใจ๋ ปายแถมกู้ฟัก เมียล้อมข้างใผมัน ออกเดินตางมุ่ง สู่กรุงถิ่นฐาน จักขินนาวันเมืองไก๋แห่งห้อง ลูกสี่คนพร้อมเมียแหมสี่ เจ้าเพชรราชเมียแหมสองกับลูกแหมสอง ป้อกับแม่ขึ้นไปแหม มีกั๋นเป๋นคนตะฮึ่ม จะว่าอันไล่เลขจะออกวันตี้ 16 นะ เมียมีสี่คนเนาะ โน่ เมียสี่คน ลูกแหมสี่คน โอ้ เมียห้ากะ อ๋อ เมียห้าคน เพราะเจ้าเพชรราชมีห้า เมียห้าคน ลูกมีแหมสี่คน หลานแหมห้า ลูก รวมป้อต๋าแม่ยายแหมเป๋นตะฮือละ ห้า น่ะนะ ห้า ลูก หก เจ็ด แปด เก้า 10 นี่ 11 12 ลูก ปากั๋นไปกะ จะไปไหว้ เปิ้นฮ้องว่าหยัง ป้อม่อนแม่ม่อน อี้เต้าเนาะ คือเป๋นแม่ของ เป๋นป้อเป๋นแม่ของแม่กองคำ แม่กองคำก็มีลูกแหมสี่คน จื้อเพชรราช จื้อว่าสุวรรณราช แล้วสุวรรณราชก็มีลูกแหมห้าคน นี่ รวมกั๋นไปก็อดออกเมืองไป นี่ อาจ๋ารย์เสน่ห์กาหลงเนี่ยเปิ้นตึงเล่าแล้วก็อธิบายตวยลูก หื้ออี่ป้ออี่แม่ได้เข้าใจ๋ตันในเนื้อเรื่องเนาะ ปากั๋นออกไป นี่ สู่สะเปาลำกา เมืองไก๋ห้องเดินสะเปาลำ ต๋ามนำถูกต้อง ไปเถิงเรื่องรองเขตพัก เมืองปทุมมา คำกองลูกหลัก หันบ้านหันเมืองลมเย็น บ่มีนกยักษ์ผีร้ายตั๋วเป๋น นางได้ตระเวนออกก่อนซื่อหน้า เถิงปราสาทงาม ตี้เกยล่วมฟ้า ได้ปัดเมืองมาสำนัก 20 กว่าปี๋ นารีแหมคัก จาวบ้านจาวเมือง ญิงจายหันธิดาเต้า หน่อเนาคิงผาย ต่างก็โอยใจ๋แซ่ซ้องก้องเอิ้น ชัยโยโห่ขาน สนั่นเวินเวิน ทรงพระเจริญยิ่งเล่า ทรงพระเจริญ ทรงพระเจริญเจ้าข้า โอ้ ปทุมมาคำกองมาปิ๊กเข้าบ้านเข้าเมือง ทรงพระเจริญ อี้โล คนชัยโยโห่ฮ้องกั๋นกะ ทรงพระเจริญยิ่งเล้า ปฐมมา คำกองตองเต้า หันหน้าแม่เจ้าจันตาจุลนีปอ ปัดพรากจากทา หันใส่ปะลา ก็ทรงบีไห้ อ้อย ปิ๊กเข้าตี๋นเข้าหย่ำเข้าเขตเมืองปุ๊บ คนก็มาแส่ซ่องเจริญ เจริญกั๋นนั้น หน้าบีออก บีออกไห้ อ้อย เจ้าแม่คำกองไห้ น้ำต๋าสำนักเหลือเก่า หันใส่ปะลา ก็ทรงบีไห้ ยังบ่ตันลง กราบทรงน้อมไหว้ สลบลืมไปเมื่อนั้น เพราะว่าดีใจ๋ ภายในสถาน หันเมืองหันบ้านทรงผล ป้อแม่ต๋ายฟื้น คิดตื่นใจ๋ต๋น เตปะปายบน อินตาอยู่สร้าง ก็หว่านฝนลง หดเจ้าบุญกว้าง ได้ล่องควันค้างแตบมิด ไห้จ๋นปอสลบ พญาอินทร์ก็อยู่บ่ได้ ก็หว่านน้ำใจ๋ใค่ลงมา หว่านน้ำติ๊บลงมา นี่ ในร่องควันค้างแตบมิด เมื่อจื้นตื่นมา ปบปะชีวิต ว่าเหมือนดังฝันยาวนาน นึกว่าจาตินี้ ลูกคงบ่หัน ป้อแม่คิงปัน ชราแก่เฒ่า หัวป้องอกขาว ดูหมองโศกเศร้า นั่งเต้นเตียมเหงาสง่า โอ้ย หลังก๋องคอยอ ใส่เขี้ยงทรงหั้นลูก ใส่ฮัดหนัก ใส่ขาดคอคำ หัวขาวสุนบุญ หลังก๋องคอยอ โอ้ เป๋นมอนนะลูก กะนางนี่อายุปอ 40 ป๋ายละ ลูกปอมีหลานละ 70 80 โอ้ หันใส่แม่ หันใส่ป้อ น้ำต๋าตกติ๊กๆ หันซ้ำหัวขอกหัวขาวหมด ป้อแม่คิงปัน ชราแก่เฒ่า หัวป้องอกขาว ดูหมองโศกเศร้า นั่งแต้นเตียมเหงาสง่า ปาเอาลูกหลาน ก้มกราบต่อต้า ลูกได้เป๋นย่าสมวัย ป้อแม่ตังสองเป๋นมอนเหลือใจ๋ เหมือนหลับฝันไป บ่ฮู้จักแจ้ง บัดเดี๋ยวนี้เฮย กำเลยมาแสงหมดเรื่อง ร้อนแรงแล้วเล่า ไหว้สาเน่ออาจ๋ารย์เน่อ โยมแม่กับแก้วเน่อ พระอาจ๋ารย์ตวย คนตี้ถูกลืมเนี่ยนะ แล้วก็ปี้หนานชวนตวยเน่อ คนน่านยโสธร นักจัดรายก๋านนะ คลื่นวิทยุเมืองน่านนะเน่อ หมดเรื่องร้อนแดงแล้วเล่า ต่างก็กอดหวาน ให้กั๋นซาวๆ เมื่อหันบาทเจ้าผาดา นั่งล้อมหน้า มีความหันษา เจ้าประจาสุขสันต์ทั่วถ้วน หันต้นหันปลาย หันใบหันควัน สุขสันต์ตึงมวลล้นเต้า ทูลขวัญบายศรี หื้อพระนางเก๊า ลูกหลานต้านเจ้าญิงจาย หมดเคราะห์หมดโศก แก่โรคคงไข้ บ้านเมืองอยู่ในอาณาเขตหั้น เต้าจักขิน เวรเมืองเกณฑ์บ้าน หื้อสุขสำราญบ่จา พญาจักขินเฒ่าขนาดนักแล้ว เป๋นมอนนะ 80 ป๋าย ต๋ายจะยกบ้านยกเมืองหื้อนะหลานเน่อ มอนเนาะ ต๋ากำถูกอะ มึงก็ป้อน บ่มีหลานละ ยกบ้านยกเมืองหื้อเน่อ แต่มอนกะ โอ้ เฒ่าลำเดียว 80 ป๋าย กำลังจะมาต๋ายรอบสองแล้วก็ นี่หรอ รอบแรกต๋ายไปแล้วกำนะ เดี๋ยวนี้ โอ้ เฒ่าปานอี้ จะยกบ้านยกเมืองหื้อ หื้อแก่เพชรราชเน่อ เพชรราชปกครองเต๊อะลูกเฮ้ย หลานเฮ้ย เนี่ยเป๋นหลาน เพชรราชเนี่ยเป๋นหลาน เพชรราชก็ โอ้ เป๋นหยัง หลานก็ตึงจะใหญ่มา วันหน้าจะหื้อเหลน หื้อเหลนมาปกครองแตนเน่อ หม่อนเน่อ เนี่ย ฮ้องหม่อนตวยหลาน ก็ตกลงกั๋นกะต่างคนมีบ้านมีเมืองแล้วลูก เพราะมีลูกสองคน นี่ เว้นบ้านเก๋ณฑ์เมืองหื้อสุขสำราญบ่จา เพชรราชองค์ปกครองต่อต้า เมืองหลายด้านหน้าปงว่าง ต่างยกหื้อหลาน เขาขึ้นหอขวาง ทุกอย่างทุกตางสมบูรณ์ตั๋วหน้า จบอวสาน ปี้น้องเจ้าข้า ตี้ได้เล่ามาแต่เก่า จ๋ำปาสีต้น ผจญผับเต้า เมื่อพระหน่อเจ้าสร้างมา เอวังโหนตุ ขอปงกำจ๋า เจตนา หม่อนข้าแต่งถ้อย เล่าสู่กั๋นฟังก่อนแลนายเฮย จบบริบูรณ์ อี่ป้ออี่แม่ เรื่องนี้มันยาว มันมีสามรุ่นโล รุ่นแม่ ก็คือยาย มีรุ่นแม่ แล้วก็รุ่นลูก แล้วก็รุ่นหลาน สรุปตั้งแต่ต้นมามี 12 บท อี่ป้ออี่แม่ฟังมา 2-3 เดือนแล้วเนาะ ในเรื่องใหม่ รอฟังกั๋นไปเด้อ เรื่องก๋ำก๋าดำ ม่วนเด้อ ขนาดคนแต่งยังม่วน นั่นก๋ำก๋าดำนี่มีตึงเศร้าโล เปิ้นเอาไปลอยแป แล้วก็จะมาตลกต๋อนตี้มาอยู่ตวยแม่ย่าปักขี้ก๋า อันนั้นก็ม่วนนะ ก็แต่งตวยก็ใค่หัวตวย อี่ป้ออี่แม่นะ สรุปแล้ว เรื่องจ๋ำปาสีต้นก็คือหน่อโพธิสัตว์เกิดมาโดนปัดผากจากบ้านจากเมือง แล้วก็ปิ๊กไปเฮียนหนังสือตวยป้อพระฤๅษี ป้อพระฤๅษีก็เอามากำกับกำกายสอนหมดกาคะกาคะงะ อันนั้นก็ปิ๊กไปตวยหาแม่ ปิ๊กไปตวยหาแม่ แม่ได้มาตวยหาแล้วก็ปิ๊กมาเอาลูก ลูกเอาหลานไปหา เอายายไปหาป้อกับแม่แหม โอ้ มันยาวเนาะ สายแรกใผตังใดจ๊ะ สาธุ เจริญพร กราบนมัสการเจ้า สาธุเน่อ โยมแม่อ้อยเน่อ เนาะ สาธุ นั่งฟังนี่ก็เป๋นน้ำหูน้ำต๋านี่ ไห้ตวยอันคนใด ไห้ตวยคนน้อยนั่นกับอุ้ยนะ ไห้ตวยอุ้ยเนาะ เจ้า อ๋อ ปิ๊กมาตี้ก็จะได้แม่ตั้งใจ๋ฟังแต๊เนาะ สาธุ เจริญพรเนาะ วันนี้ไปขายครัวก่อ ขายทุกวันนะเจ้า อ๋อ มีเว้นนะ คนหมั่นแต๊นะ นี่ขนาดอันอายุเข้าสู่สูงวัยแล้วนะ โยมแม่อ้อยก็เป๋นตั๋วอย่างจัดเดี้ย เป๋นแม่ก๊าเนาะ นี่ได้ 67 แล้ว 67 อะ โอ้ ขายครัวอยู่ ยังสิ่งอยู่ สาธุเน่อ ขายทุกวัน ทุกวัน ทุกวัน อันนี้เปิ้นขายขนมเนาะ โยมแม่น่ะ ขายอาหารตวยก่อ ขายหมดละ ทำกับข้าวก็ขายตวย นึ่งข้าวก็ขายตวย โอ้ คนหมั่นตั๋วน้อยๆ เห็นนะ อ๋อ สาธุเน่อโยมแม่เน่อ เดี๋ยวจะเอาขนมไปปุ้น ไปตางใดโยมแม่ ไปปุ้นกะตี้อัน หลวงปู่ดำปุ้นกะ อ๋อ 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 เฮาปะกั๋นวันตี้ 26 เน่อ อาตมาภาพไปเตสน์ปุ้น สองธรรมาสน์ตวย พระอาจ๋ารย์แก้วเก๋ ตี้ออกก่อนหน้าไปตะกี้นะ เปิ้นหื้อนครกั๋นดูต่าง อี่โลวะ ก็ประมาณปุ้นน่ะ 6 โมงเกือบทุ่มปุ้นน่ะ จะได้ขึ้นนะ ปี๋แล้วก็นั่นหยังก็ตี้ไปตี้ต๋อนมาตวยอัน ปี๋แล้วนั้นกั๋นตี้ 7 ใช่ไหม ปี๋แล้วกั๋นตี้ 7 ปี๋นี้เขาหื้อกั๋นตี้ 13 กั๋นนครกั๋นเน่อ จะม่วนก้ำม่วน ฮู้ไปฟังปะทะคารมกั๋นนะ ปี๋ก่อนน่ะจุจกถกกั๋นสนั่นปันปื้น สาธุเน่อโยมแม่เน่อ เจ้า กราบนมัสการเนี่ย เป๋นก๋ำลังใจ๋ สาธุเน่อ อันนี้โยมแม่อ้อยเน่อ บ้านหม้อในเมืองปู๊นเนาะ อันนี้เปิ้นโทรเข้ามา วันตี้ 26 เนี่ยก็ฮอดตารางงานกั๋น เผื่ออี่ป้ออี่แม่จะได้ไปปะกั๋นในงานต่างๆ เน่อ เดี๋ยวไหลผ่อตารางงานกำจะได้ไปไหนล้ำเหลือหมดเน่อ พ่องก็ใค่ปะใค่ปบ วันตี้ 19 ไปเตสน์ประตู๋ต้นผึ้งเนาะ สามมุนียคาถา วัดประตู๋ต้นผึ้ง อำเภอเมือง วันตี้ 20 ไปตานปอยหลวงวัดชมพูเน่อ อี่ป้ออี่แม่ตังตำบลชมพู คนใดใค่ไปปะ ไปหาพระอาจ๋ารย์ก็ได้ประมาณ อยู่หั้นประมาณเถิงเตี้ยงปู๊นน่ะ วันตี้ 24 25 มี 26 ไปคิด เตสน์ มจร น่ะ หลวงป้อองค์ดำ วันตี้ 27 ไปเตสน์ตี้โรงเรียนกอคาปริยัติเน่อ สองธรรมาสน์ ปะทะคารม วันตี้ 31 ไปสิ้นปี๋ตี้วัดขวางกอม สองธรรมาสน์เหมือนกั๋นเน่อ สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า สาธุ โยมยายพร ยาย โอ้ ยายเรือนกะ เจ้า อ๋อ เสียงเหมือนกั๋น กู่นี่นะ เบอร์โทรก็เหมือนกั๋นเหียเนี่ย สาธุ เจริญพรเน่อ อันตังวังเหนือชัดเจนก่อโยมแม่ เจ้า ชัดเจนดีเจ้า แม่ฟัง 94 เจ้า สาธุเน่อ 94 แม่ขจันเนาะ เจ้า สาธุเน่อ ตักมาตางเฟซบุ๊กละ จ๋ำปา จ๋ำปาสีต้นเนาะ อาจ๋ารย์ปุณศรีตา อวสานแล้วเนาะ อวสานจบไปแล้ว เป๋นเรื่องๆ ไป เจ้า เจ้า ต่อไป สาธุ อันนั้นก็กำกระดำ กำกระดำต๋อนนี้แม่เน่อ จ๋ำเอาเรื่องเก่าออกเตี้ย เจ้า แม่ฟัง แม่ติดต๋ามตลอดเน่อ สาธุเน่อ โยมแม่เรือน เจ้า สอแตน เจ้า แสนตอ เจ้า คือกำลังใจ๋พระอาจ๋ารย์เน่อ สาธุเน่อ ติดตักมาตางแชทนะก็โยมแม่ศรีพันธ์ ตาดแก้วเน่อ โยมแม่อยู่แถวไหน บ่ฮู้ ก็บ่ได้ถามกำนี้ โยมแม่ฟังอยู่เน่อเจ้า ทุกวันอาทิตย์เนี่ยเนาะ สาธุเน่อโยมแม่เน่อ สาธุ เจริญพร เจ้า กราบไหว้สาเด้อต้านพระอาจ๋ารย์เจ้า แม่สุแก้ว แม่สุแก้ว บ้านศิลาพรศรีเตี้ย บ้านโฮ่งละปูนเน่อ สาธุเน่อ จบบริบูรณ์นะเนาะ จบบริบูรณ์ จ๋ำปาสีต้นนะเจ้า ได้ปะปะครอบครัวใหญ่ ไปต้นต่อมันก็เป๋นดีม่วนดีงามเนาะ ต๋อนสุดท้ายเนี่ย เจ้า อ๋อ ชัดเจนเน่อ สาธุเน่อ คลื่น 98.75 วัดห้วยตองสักนะเจ้า อ๋อ สาธุเน่อ เจ้า ติดต๋ามอยู่เน่อ ต้านพระอาจ๋ารย์เจ้า กราบไหว้สา สาธุเน่อ เนาะ หลุดไปเหีย โยมแม่สมศรี ใจบุญ ว่าตางเวียงป่าเป้า คนเฒ่าได้ฟังแล้ววันนี้ ละออกแล้วนะ สาธุเน่อ ปี้น้องตางเวียงป่าเป้าเน่อ ส่วนมากมันจะติดขัดเล็กๆ น้อยๆ เรื่อง 2-3 อาทิตย์ตี้ผ่านมาเนาะ หลายคนหลายต้าน อี่ป้ออี่แม่ตี้ฟังมาตางเฟซบุ๊กไลฟ์ก็ยังติดต๋าม นอกนั้นต้นราชมัญ เจริญพรเน่อ แม่พิสมัย ศรีเทพธรรมรงค์เนาะ ไหว้สาเจ้าพระอาจ๋ารย์ สาธุเน่อ เพชรน้ำเอก วงศ์ตระกูลผู้ดี สาธุเน่อ ปี้หนานยังอยู่ตี้เฮาอยู่ลูก ปี้หนานชวน สาธุ โยมแม่บัวเปิด สาธุ จะเฮียน แม่จะเฮียนปากแม่ดี ฮะ แม่หยังก็เนี่ย ต่างเลย โยมแม่หยัง แม่เตี้ยน่ะนะ เออ แม่ ตวมตันน่ะ ตวมได้เฮียนมา เตี้ยนะ อันนี้โยมแม่บัวไขเหรอ ตังอยู่นะอาจ๋ารย์ สาธุ วันนั้นได้ฮับสายก็อี่แม่ วันนั้นติดสายไฟมั่วยาวก็เริ่มเลย อาจ๋ารย์มาตี้หยังก็ 26 จ้า 26 แม่ กั๋นตี้ 13 เน่อ เออ 26 เออ 26 จะไป อันนั้นน่ะ มันกั๋นสุดขีด ดีดกั๋นลงธรรมาสน์ปู้นน่ะ 24 25 เนี่ยจะหก เอารถเก๋งไปคนเดียวเหรอ อ้าว อันตรายแม่ ไปขับ คนอื่นละอ่อนมาส่งอันเน่อ คนเฒ่าไปขับรถขับลาง เป๋นห่วงบ่ได้แม่เน่อ ถ้าบ่มีใผมาส่งก็บ่ทำมา เออ ไป เออ สาธุ ขนาดอยู่บ้านนี่ขี่รถถีบขึ้นหลังขึ้นหลังนะ สาธุนะโยมแม่เน่อ อาจ๋ารย์ ฮะ อาจ๋ารย์ อาจ๋ารย์เป๋นเกี่ยวแล้วฮู้จักตี้ว่าปอเกียนก็บ้านนะอาจ๋ารย์นี่ก็ ปอตี้ห้อยหมากนี่ ปอเกียน ปอเกียน เปิ้นฮ้องปอเกียน ตี้คนเฒ่าแต่ก่อนเปิ้นเอาอันแป๋งเจียดมัดหูดังควายนะ มีกายแม่ ดังงัวดังควายนะ เดี๋ยวเขาจะใจ๊หยาบไปนะ เอามัดไว้อะอาจ๋ารย์ ตี้แม่ก็เป๋นเมื่อวันนั้นนะ เกี่ยวนะ เออ เออ แสดงอี่แม่ฟังวันศุกร์แหละ อี่แม่จ๋ำได้นี่ ก็อี่แม่ฟังอันว่าอาจ๋ารย์ว่าวันนั้นก็เป๋นเกี่ยวอีก แม่นน่ะ เจ็บปวดอีก มันอันลำเป๋นสักเตื้อแม่ มันน่ะมันหนาวแก่เนาะ สาธุแม่เน่อ เวลามันจะหมดเน่อ มันหายแล้ว มันคลอนมันอุ่นหน่องนะพระอาจ๋ารย์ แม่นน่ะ แม่นน่ะ สาธุเน่อแม่เน่อ ถามโยมแม่นะ เกียนปอเกียนนี่แม่เป๋นจั่งใดนะ ฮู้จักกะแม่ ฮู้จักกะ เออ สาธุเน่อโยมแม่เน่อ แม่ก็จะไปอัน ยาย วันตี้ 26 นะพระอาจ๋ารย์เน่อ สาธุเน่อ สาธุ ปะกั๋นนะ เอา เวลามันหมดนะนี่นะ เออ เดี๋ยวทำหน้าตี้ สาธุ สายใดสดเข้ามานี่ หั้น ใผจ๊ะ สาธุ โยมยายน้อยล่ะ เออ เขาสุดท้ายมัว เออ มันโทรนี่เมินเอาลูก สบายดีก่อ เมินน่ะ บ่โทรหา สบายดีก่อโยมแม่ เออ สบายดี อยากว่าน่ะ นั่นเหรอ เสียงมาเดียวมันใก้ฟังละค่ะ เออ มัน 80 ป๋ายแล้วเหรอ ธรรมดา นั่นเนาะ เนี่ย วันนี้ว่าได้เงินแม่วันน่ะ ว่าจะเด้อ เขาเป๋น เออ โอ้ ก็เปิ้นถามแล้ว จื้อแม่ว่าจะได้ถาม ก็บ่ฮู้เหรอ สาธุแม่เด้อ มันออกวิทยุนะ ไปเล่าขวัญกั๋นนะ เดี๋ยวมันด่าหัวกั๋นเนอะ เออ ยังว่าเด้อ ได้ เดี๋ยวมาหมดเวลาก็อุ้มมันก็ได้ สาธุ สาธุ โยมแม่เนอะ เจ้า หมดเวลา เวลาหมดเนอะ อี่ป้ออี่แม่เนอะ หมดเวลาแต๊ๆ ละ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน เพราะนาฬิกาไล่มาเรื่องค่อน สิตางละ สุดตางลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าแหมนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเนอะ สาธุ เจริญพร สาธุ โยมแม่เนอะ กะ ตางใดแม่ สายตางใดแม่ แม่หม้อไอ้ แม่หม้อ วันนี้มันใค่ชัดละ เออ แม่บุญนาค บ้านแม่แก่เลย อ๋อ เออ บางวันก็บ่ได้ฟังเหียเลยนะ สัญญาณบ่ดีอะ นั่นน่ะ เออ มันช่วงนี้มันอากาศมันหากจะแปรปรวนนี่แม่ นั่นเนาะ มันจะได้ว่าบ่ได้ยินเป๋นชัดเหียเลยเนาะ เออ เสียดายแต๊เนาะ ว่าจะฟังอุ้งกับอันเมื่อจันดีว่าจะฟังสัมภาษณ์เปิ้นวันนี้ เปิ้นว่าดังโซโซโซขวัญเป๋นบางกำก็บ่ได้ยินนะ ถ้าอี่แม่มีเฟซบุ๊ก อี่แม่ติดต๋ามเฟซบุ๊ก จะแม่จะได้ฟังและได้หันหน้าตวยแม่เนาะ โทรศัพท์ลุเหียแล้ว เออ อันเดี๋ยวนี้ฟังอันพอใจ๊กดเอาไว้ น่ะ เออ โทรศัพท์เก่ากดปุ่มเอาเนี่ย บ่ได้ไล่กับเปิ้นน่ะ เออ ใช่ โอ้